안녕하세요. 유튜브 시청자 여러분들 반갑습니다. hun삼입니다. hun삼이 엄마입니다. hun삼이 아빠입니다. 네, 오늘은 이제 이거 소고기 안심부위거든요. 요거를 이제 한우 안심 요거를 준비해봤는데요. 버섯이랑 한번 맛있게 구웠으니까 야물딱지게 먹어보도록 하겠습니다.
자, 여러분들 너무 맛있게 잘 먹었습니다. 아, 이거 안심 진짜 맛있는 것 같은데 어떠셨어요? 부드럽고 진짜 씹을 게 없네. 요술 넘어가네. 뭐 한우라 그런지 먹을수록 구수한 맛이 진짜 맛있게 잘 먹었네. 부드럽다. 자, 여러분들 녹화는 여기까지 하도록 하겠습니다. 녹화는 여기까지. 뿅. 감사합니다. 감사합니다.